আবার বন্যা পরিস্থিতি আপনারারে বারবার জানাইমু। আর ইবাদি কারেন্টও নাই, যত সময় মোবাইলো চার্জ আছে, আমি গতকালকে জেনারেটরও চার্জ দিয়া আনছি লাগা গ্রামর এক বাজার থাকি, 100 টেকা নিছে 1 ঘন্টা চার্জ, বুঝছইন নি? তেলর দামও বাড়াইলো, তার লাগি জেনারেটর চার্জ দেয় 1 ঘন্টা 100 টেকা। এরপরেও যে মানুষে মোবাইল চালাইতা পাররা, ওখানও শুক্রিয়া। আর আস্তাটা গ্রামর মাঝেও এক জারা জাগা হুকনা পাইছি, অনো আইয়া উবাইছি। আমি একটু পরে আবার লাইভো যাইমু। বিভিন্ন ঘর বাড়ি, আমি নৌকা পাইরাম না, প্রত্যেকটা মানুষ নৌকা দিয়া মানুষ হুকনাত উঠার চেষ্টা কররা। আমরা বেশ কিছু নৌকা, আমরা গাঁওর যেবা যারা পানিবন্দী, এরারে উদ্ধার কররা নিয়া, সব নৌকাগুলা তারারে লইয়া বিজি। আমি একটা নৌকা ব্যবস্থা অইগেলে আমি আপনারারে আমরার বাড়ি ঘরে নিয়া, যেরার যেরার বাড়িত পানি, কোমর পানি, আঁটু পানি, আমি তারারে নিয়া বাড়ি ঘর দেখাইমু, আপনারা দেখবা। কাতার থাকি সাইফুল ভাই, 10,000 টেকা বিকাশ। আসসালামু আলাইকুম। জি আচ্ছা ভাই, ঠিক আছে ভাই, ধন্যবাদ। আপনার মনটা অনেক বড়, আপনার দানরে আল্লাহ কবুল করতা। লন্ডন থাকি জামাল গিয়াসুদ্দিন দুলাল ভাই, আমি আপনার বিকাশ তৌফিক আনমান যা পারি। জি আচ্ছা ভাই, অসুবিধা নাই। ইনো আপনারার যা তৌফিক আনমান, আপনারার ইনো কেউ জোর করার মতো নায়, আর ইনো কেউ জোর করতেও নায়। আপনারার বিবেক থাকি আপনারা যতটুকু সহযোগিতা করবা, সাহায্য করবা, ইটা আপনারার সহযোগিতারে আল্লাহ কবুল করতা। আর সবসময় আমার পেজর লগে থাকবা, আমার বন্যা পরিস্থিতি দেখাইমু। আসলে আমি কিতা কইতাম ভাই, ভাষা নাই। আমরা খুব কষ্টর মাঝে আছি, খালি আমি না, আমার পুরাটা গ্রাম পানির তলে। প্রত্যেকটা মানুষ গরু ছাগল লইয়া, অনেকে রান্দিয়া খাওয়ার জাগা নাই, লাকড়ি টাকড়ি কুন্তা নাই, মানুষ চিড়া মুড়ি খাইয়া আছে, তাও ঠিক মতো চিড়া মুড়ি তারার পেটো যার না, জুটের না। কিছু কিছু জাগাত আতর কান্দাত মাইনষে আইয়া ত্রাণ দিয়া যায়গি। যেবা যারার দরকার, যেরা পান না, এরা কুনু সময়ও পান না। তা আমি চেষ্টা করমু অউ জাগাত নিয়া আপনারার সহযোগিতা নিয়া পৌঁছাইতাম। আপনারা কুনু চিন্তা করবা না, কুন সময় কারে কিতা কররাম না কররাম, আপনারার লাইভর মাধ্যমে আমি জানাইমু, আপনারা আমার লগে থাকবা। আর আটিয়া কিছু সময় আমি আপনারারে দেখাইবার চেষ্টা করমু, যত সময় মোবাইলো চার্জ আছে আপনারা আমার লগে থাকবা, ইনশাল্লাহ আমি আপনারারে দেখাইবার চেষ্টা কররাম। অউ দেখউক্কা, অউ অইলো আমরা গাঁওর মেইন রাস্তা। কুনু রাস্তা বলতে কুনু চিহ্ন তো নাই। এবলা রাস্তার মাঝে দেখউক্কা কতখান পানি। আমি আর যাইতাম পাররাম না, নৌকার অপেক্ষা কররাম। নৌকা অইলে প্রত্যেকটা বাড়ি আপনারারে আমি দেখাইমু। বুঝছইন নি? দেখউক্কা আমরা কি সুখে আছি। এলাকার মা বইন, ছোট ছোট বাইচ্চাইন, প্রত্যেকটা মানুষে কষ্ট করে। আপনারা যে যেখান থাকি পারইন, যতটুক পারইন, আপনারার সাধ্যর ভিতরে যা আছে আপনারা তৌফিক আনমান, আপনারা সহযোগিতা করবা। 214 সরকমুল্লা, অউ শেষ ভাই। অউ শেষ নি? জি। আচ্ছা, আর কেউ বাকি রইছইন না? জি না, আর কেউ বাকি নাই। বাকি রইছইন না কেউ? কুস্তুর বেটার নাম তো লেখছো, অন্য কত, আছে, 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 লেখা আছে। ঠিক আছে, কুস্তুর বেটা আছে। আচ্ছা, ঠিক আছে, তাইলে তোমরা এই লিস্টটা আমার কাছে দাও আপাতত। তো আমার কাছে থাকি যাও। তাহলে তুমি তাহলে এক কাম করো, সবরে মোটামুটি আমরা এলাকার আরো যারা ভাই ব্রাদার আছে তারা দলা করো, আর আমরা ইনশাল্লাহ আমি লগে, তারা লগে বিদেশি ওখানে মাতিয়া আমরা লামি দিতে পারবো, ঠিক আছে? আরে রে, চউখ খোলা রাখো কিন্তু, ডাকাইত বাকাইতরও ডর আছে কিন্তু। জি, আচ্ছা ভাই। অপরিচিত নৌকা টৌকা আইলে খেদাই দিও। ভালোবেসে ঠাঁই ও জলিল সাব। ওয়ালাইকুম সালাম। ও, ভালা আছি, ভালা আছি। তুমারে পাইছি, খুব ভালা অইছে আসলে। বিষয় অইছে, তুমার কাছে তো বিদেশি অকলতে বাক্কা কিছু টেকা পয়সা দিছইন, যারা বন্যার্ত আছে, তারারে বাটিয়া দেওয়ার লাগি, বন্টন করার লাগি। তুমি কিতা করলা ইতা? বাক্কা কই পাইলা ভাই? ইতা সামান্য কিছু টেকা, দিলাইছি, দিলাইছি। দিলাইছো? কুনানো দিলা? কারে দিলা? কুনদিন দিলা? দিছি ভাইসাব, গাঁওত দিছি, গাঁওর মানষরে দিছি, অত দিন দিলাম। আর যাও দিছি নানি, ইতা মোবাইলো লাইভো প্রমাণ আছে। তাও বুঝছইন নি, ইতা নিজে কমর মিয়া বুক পানি ভাঙ্গিয়া গিয়া মানষরে পৌঁছাইছি ভাইসাব, বুঝছইন নি? মানুষও খুশি, লাইভ করছি তো, করিয়া দেখাইছি। ইতা সামান্য কিছু পয়সা আছে, আর যুদি বেশি টেকা পয়সা অয়, তে না ইতা ইয়ে করমু নে। জেড ইসলাম, থুড়া অউক আর বেশি অউক, মিলেমিশে হকলে দেওয়াটা তো ভালা। গাঁওর হকলে মিলিয়া দিলাম, জিনিসটা সুন্দরও লাগলো। আর যারা দূর দূরান্ত থাকি টেকা পয়সাটা দিলো, তারার টেকাটা সঠিক কামো লাগে দেখি তারারও তো শান্তি লাগবো। তুই কিলান দিরে না দিরে সিরি সিরি কিচ্ছু তো বুঝরাম না। আমরা আপনে দেখতাম তিনজনে তুই দিরে একবার, জিনিসটা সুন্দরও লাগের না। যাউক, ইবার তো আমি ফেসবুকো দেখলাম নানান জনে কমেন্ট টমেন্ট করে, দেখা গেছে বাক্কা কিছু টেকা পয়সা তোরে তারা দিছে। ইতা টেকা পয়সা তুই করে বাটিলিছস, টিভি টাবে কারে দিছস না দিছস, কিচ্ছু বুঝলাম না। জিনিসটা তো সুন্দর অইলো না। সবে মিলামিশা যুদি আমরা টেকাটাইন বাটি বা ত্রাণ দেই, যারা বন্যার্ত অসহায় গরিব আছে, তাইলে তো জিনিসটা সুন্দর লাগলো। যারা দিলো তারার গেছে সুন্দর লাগবো বিষয়টা। ইয়া আল্লাহ, ভাইসাব যে ও কিতা কইন? মানুষ পানিবন্দী, পানিয়ে হকলতা ভাসাইয়া নির গি। ইনো সুন্দর আর অসুন্দর দি আপনে আমি কিতা করতাম কউক্কা চাই? মাইনষে দিছে আমারে, আমি তো লগালগ ইতা দিলাইছি, ইতা আরো রাখা ঠিক নায়। আর তো প্রমাণ, কইলাম না নি, প্রমাণ আছে। আমি যে কমর পানি মুখায় গিয়া মাইনষরে যে দিছি ব্যাগ অকল, ইতা তো প্রত্যেকটা লাইভো, ইতা তারা হামাইয়া গাঁওর কেবা কারারে দিছি। ঠিক আছে। খালি গাঁওত নায় তো ভাইসাব, আমি বারা গাঁওর মাইনষরে পর্যন্ত দিছি, বুঝছইন নি? অখন ইতা বাদ দেউক্কা, আপনারার যেবলা দিরা দেউক্কা, অসুবিধা নাই, আমি থাকমুনে লগে। আরো কথা, ওই যে বাজার হাট যেন করতা অইন না নি, আমার পরিচিত দোকান আছে, ইতা আমারে কইন যান। তারারে খালি ফোন দিয়া লিস্ট দিলে, কিতা কিতা আপনার ব্যাগো থাকতো, তারার পক্ষ থাকি প্যাকেট দিয়া একবারে প্যাকেটিং করিয়া দিলাইবো। ইনো ধরা বান্ধা কুন্তা নাই, খালি ট্রাকো তুলতা আর আনতা, আর মাইনষরে বাটিয়া দিলাইবো। জেড ইসলাম, তুই আমারে ইতা হিকানি লাগতো নায়। আমি কার দোকান থাকি মাল সামান আনমু, কে আমারে একবারে প্যাকেটিং করিয়া দিবো, ইগু তো বিষয় না। আমি তোরে যে জিনিসটা কইতাম চাইরাম, আমার লগে তো বিদেশে অনেকে যোগাযোগ করছে, আমিও অনেকের লগে যোগাযোগ করছি। তারা তো কইলো তোর গেছে হকল টেকা পয়সা তারা দিলাইছে। না, না, ই হকলে আমারে দিলাইলো কিনা না। আমারে তো যে দুই তিনজনে দিছে, আমি তো তারার দেখাইয়া দিলাম। ও দুই তিনজনে আমারে কইছে, তারা বাক্কা কিছু টেকা তোর গেছে দিছে। একটা জিনিস চিন্তা করিয়া দেখ জেড ইসলাম, আমরা গাঁওর কয়েকজনে মিল্লা বাটরাম, আমার লগে ময় মুরব্বি অকল আছইন, তুই আমরার লগে থাকতে, দশে মিলে করি কাজ, হারি জিতি নাই লাজ। আর যারা টেকা পয়সা দের, ঘুরে ফিরে তারা আমরার গাঁওরও, ই গাঁওর সন্তানও, তারা গাঁওর মাইনষর বিপদ দেখিয়া, কষ্ট দেখিয়া তারা টেকা পয়সা দিছে। হকলে মিলেমিশে যদি আমরা জিনিসটা হকলর আতো না দেই, তারা যা দিছে, তারা যদি মাইনষরে সমঝাইয়া দেই, তারারও ভালা লাগবো, আমরারও ভালা লাগবো, আর আমরার গ্রামটাও সুন্দর লাগবো দেখতে, হকল মিলেমিশে আমরা কাম করবো। অসুবিধা নাই, আমি তো না করছি না তো তুমার লগে থাকতাম নায়। তুমি তাইন মাল সামান ইতা কিতা কেমনে কিতা করছো রেডি করো, আর আমি যাইমুনে গিয়া লাইভ করমুনে। তুমি তাইন ব্যাখ্যা দিবা, আমি না, না, ইতা লাইভর দরকার নাই রে বাবা, ইতা লাইভ দিয়া তো কুনু প্রয়োজন নাই আসলে। মূলত কামের কাম হকলতা করা লাগবো, লাইভ তো কুনু কামের কাম নায়। তুই তোর একলা একলা কয় কিতা বাটরি কি না বাটরি, হাছা বাটরি না মিছা বাটরি। না, না, ই কিতা লাইভ কেউ ভাই আমারে কিতা তুমি কিতা সন্দেহ করো নাকি? আমি তোরে সন্দেহ করা তো বিষয় না, এই ধরনের লাইভ ইতা বানাইন যায় মোবাইলো, অখন আমি বুঝি তোরে আমি টেকা না, না, ই তো স্বয়ং আমি নিজে তো মানুষ লগে রাখি, আমি নিজেও তো মনে করো তুমি বন্যার্ত, তুমি ভুক্তভোগী। ও তো আমার মাইনষে লাইভ করবো, আমি তুমারে দিলাম। ইতা সময় ইতা শুটিং করইন না। না, না। ইতা শুটিং করার সময় বেইমানিতা করা যায়। যেটা অয় না, ওটা ঘটনা ঘটাইয়া ক্যামেরা বন্ধ করিয়া পরে মাইনষে দেখাইন যে ওটা অইছে, কিন্তু মূলত ইতা কিচ্ছু, আচ্ছা, কাম কিচ্ছু ইতা মাততে লাভ নাই ভাই, কইছো না, আমি তুমার লগে থাকতাম। আমি লগে থাকমুনে, বাজারো কুনু সময় যাইতাম, আমার কইছো পরিচিত দোকান আছে। ইতা আমার লাগতো না। তুই যেখান করা লাগবো, যদি টেকা পয়সা তোর গেছে কেউ দে, আমরার গেছে লইয়া আইস, আমার লগে মুরব্বি অনেকে আছে। গ্রামর হকলে মিলিয়া সুন্দর করি ইটা বাটি না রে ভাই, তুই কেনে বুঝস না? না, অখন আর কেউ দের না তো। অখন যেরা দিছিল আমি দিলাইছি। অনে যাইতাম ভাই, আমার সময় নাই, লাগা গাঁও গিয়া একটা লাইভ করতাম। তারা আমারে ফোন দিছে, নৌকা লইয়া আচ্ছা, বেকামা জিনিস লইয়া যাইস না। কি আর বেকামা? ওটা একটা মাত না, আমার লাইভে কত বড় উপকার অইছে, তুমি নিজেও জানো না। না, না, আমারে কইও আইবো না। ইসলাম, টেকা পয়সা কেউ দিলে কিন্তু আমি আশা করমু ভবিষ্যতে আমরার গেছে লইয়া আইবে। ময় মুরব্বি হকল আছে আমরার লগে বেটা। কত বড় বাটপার বাজু না দেখরায় নি? মাইনষে দের, মাইনষর বিপদ দেখিয়া টেকা পয়সা, হে কিতা করের না করের, কুনু হিসাবও পাইরাম না, কুনু আগামাথাও পাইরাম না। আল্লাহ মাবুদ, অত বিপদর সময় মাইনষরে মারিয়া খাওয়া ঠিক নায় রে। কি জাতের মানুষ বুঝি না, এটা আসলে বুঝি না। আস্তে আর বরে। মাইলার পরে মাইলা আটরাম। পানি ভাঙ্গি। রুশিয়া। আইতে তোরে শুনা। পাগল অই গেছো। আশ্রয় কেন্দ্রত গেলাম। হিনো মানষে যাক। হারা গাঁওর মানুষ গিয়া জাম বানাই ফালাইছে। ভাবলাম পুরান স্কুলো গিয়া জাগা পাইমু, ইনো অইলো না। মানষর ঠেলায় কই যাইতা রে বা শুনা, কও চাই। হকলরও বাড়ি ঘরে পানি। অখন ই গাঁওত দেখরাম পানি খান যে খুব এটা করছে না। অখন কার বাড়িত যাইতায়? এরে, আমরা অইলাম অসহায় মানুষ। যেছার বাড়িত গিয়া উঠি তো, যেছায় আমরারে জাগা দিবো, দিতো নায় নি, তুমি কও। অয়, পানি আইছে হিসাবে তো অসহায়। আর না তো ইলা আওয়ার কুনু দরকার আছিল না। আও, যেছার ঘরো যাই, গিয়া উঠি দেখি কিতা কয়। যা কয় কইবো তো, হুনিলে এখান হুনিলাইমুনে। এর বাদেও কুনানো বওয়ার ঠাই করি দেও। যাইতামটা কুনানো কও চাই। যার বাড়িত যাই না কেনে, হে মনো করে আমরা বুঝা। তুমি তো লগে আছলায়। অউ যে গিয়া যে বেচারারে অত অনুরোধ করলাম, কাজ মিনতি করলাম, কামে আইলো নি? তারপরে শেষ পর্যন্ত উঠিয়া কইলাম বুলি, "রে বাবা ভাই, তুমার যে গরুর ঘর আছে, অগুর দাড়িত না অয় রাইতখান কাটাই দিমুনে, থাকি যাই কুনু লাখান।" মানলো না। মানুষ আসলে দিন দিন পাষাণ অই যার, বুঝছো? মানষে তো আমরারে বুঝা মনো করে। কিতা করবো? দুঃখ কষ্ট তো আল্লায়ও দিছইন। অখন আল্লারেও তো দুষার কিচ্ছু নাই, বুঝছো নি? এরে, তুমারে কইছলাম আইও না নি, আমার বাপর বাড়ি যাইগি তো, হ্যাঁ? আবারও পুরান গান আরম্ভ করিলে নি? না চলে গাড়ি, না চলে নৌকা, আমি কিলা যাইতাম? দুনিয়ার হউ মাথাত তোর বাপর বাড়ি। আমার বাংলা হিসাব বুঝ, দুনিয়ায় ঘুরতে ঘুরতে অউ হুকনা জাগা অখান পাইছি, অখানর মাঝে রাইত কাটাইতাম অইবো। এর মাঝে আমার পেটো খানি না, শইলো কিতা কিতা করে, বাদে কুনখান কই দিমু, বাদে মুখ বুছা অইযিবো, বুঝছত নি কিতা কইছি? আচ্ছা রে সোনা, ইখান কইয়া আমার পাপ অইগেছে, বুঝছো নি? পাপ করিলাইছি, ইখান আর আমি কইরাম না। পেটো খানি নাই, কিন্তু মুখর জোর তো কমে না। অখন এক কাম করো, অউ দেখরাম বাড়ি এখান, আও অনো গিয়া উঠি, কাজ মিনতি কইয়া দেখি অনো গিয়া বওয়ার ঠাই মিলে নি, চলো। ওই, দিব, তোর লাগি পাতাইয়া রাখছে, তুই যাইতে আর দিলেই তো তোরে বেল্লারি। এরে, মানষর দুয়ারো গেলে কিতা? অখন তো আমরা অসহায় সময় কাটারাম, হে? যাইতে তো দোষ নাই, যাই না কেনে, গিয়া দেখি না কেনে। কম গেলাম নি মানষর দুয়ারো? তখন যাইতা না তো কই যাইতা, কই গিয়া উঠতা? অনো রাইত কাটাইতে পারতাম না আমি। দিব বুনি? দিত নায় নি। মানষর লাগি মানুষ আছইন দুনিয়াত অখনো, বুঝছো নি? মানষে মানষর কদর বুঝে, দরদ বুঝে। দুনিয়ার মানুষ তো পাষাণ অইছইন না অখন। আচ্ছা, আমি আমার মাতমু নে, তুই মাতিস কম। ওই, ওই। পানিত আটতে আটতে গলা যার গিয়া, আচ্ছা, আট। পানিত আটিয়া গলা উকার না, গলা উকার ওজন হাঁকিয়া হাঁকিয়া মাতরায়, যাও। আট। আটো। আল্লায় বড় মুসিবতো ফালাইছে। পাক্কা কমেন্ট করা আইছে দেখা যায়। বেশি বাবু। ও। আমার ওই যে লাইভ করছিলাম পানি উনি দরিয়া। বাক্কা মাইনষে সাহায্য সহযোগিতা কররা। বেশিরভাগও প্রবাসী অকল, তারা খুব কষ্টর মাঝে আছে। এই বিষয়গুলা দেখিয়া তারার মন ভাঙতে পারে না, বুঝছো নি? অনেকর আওয়ার সুযোগ নাই, নাইলে তারা ফ্লাইটে আইলো না, আইয়া এই মানুষগুলারে সাহায্য সহযোগিতা করলো না। কিন্তু তারা খালি আমি না, আমার মাধ্যমে আরো দুইজনের মাধ্যমে এলাকাত বহুত ধরনের সহযোগিতার হাত বাড়াইছে, বাক্কা টেকা তুলা অইছে। এরারে আমি পারিমাণ শক্তি তারারে কিছু সাহায্য সহযোগিতা করতাম অইতো, বুঝছো নি? যারা পানিবন্দী আছে। আচ্ছা, তোমার বাবার বাড়ি পানি কত? আমরার বাড়িত খানি পানি উঠতো, আমরার বাড়ি কত উচা, কিন্তু চাচা তারার বাড়িত পানি উঠছে, আশপাশে ইতা তো সারা গাঁওত পানি উঠছে, হ্যাঁ, উঠছে, ঠিক আছে। আরে, এখন কথা কইতাম না। কিতা কইতে? ও, কইরাম, তুমি তো মাঝে তো তোমারে সাহায্য করার লাগি টেকা পয়সা দিছে না। হয়, হয়। তো বাক্কা টেকা আইছে, প্রচুর টেকা আইছে। হয়, তো আমি কইছিলাম যে আমরার বাড়ি, মানে আমরার বাপর বাড়ি গিয়া যদি তুমি আশপাশে এরারে যদি সাহায্য করতা, তো তোমার কিন্তু নাম অইতো না, সুনাম অইতো না। এ? ইখান তো খারাপ কইছো না, তোমার মাথাত তো বুদ্ধি আছে দেখা যায়। হউর বাড়ি যদি যা দুই একটা সাহায্যর প্যাকেট ফাটাই আশপাশ মাইনষরে দেই, তো আর দিন যেদিন যাইমু নানি বুক ফুলাইয়া মাইনষে আমারে কইবো না, ঠিক আছে, বাড়িয়ে ঘরে দিতে দিতে বেটা হউর বাড়ি পর্যন্ত দিছে, বিরাট একটা সুনাম অইবো তো। ফেসবুক আর টিকটকো ছাড়মু নে। তোমার তো এক ধান্দা, তোমারে তো নিতাম না গাঁও সাইডে মুখে আসবে, নাইলে তোমার টিকটকে ফলোয়ার দে বাড়লো নে, বুঝছো? যাও, তোমার বাপর বাড়ি তোমারে নিমু। তুমি এরা টিকটকে নৌকা থাকবো নে। এ? জেড ইসলাম ভাই দেখি। গুলজার ভাই? ও, তোমারও বাড়ি নি? ওই আমার ই রে? বাপি তোমার। কই যাইতা? আমরা তো রে ভাই, হারা গাঁওয়ে নিছে গি পানি, বুঝছো নি? ওই, তোমার তান গাঁওর তো অবস্থা আরো বেশি খারাপ। আশ্রয় কেন্দ্রত গেলাম, ইনো গিয়া দেখি মানষে জাম বান্ধা। ইখান থাকি আইলাম পুরান স্কুলো, ইনো দেখি মানষে জাম। তা ফারা ফালাইবার জাগা নাই। ও আটতে আটতে তোমার তান গাঁওর বাড়ি দিয়া আইছি। ও খালি আমরারও আটি খান বাওরা রইছে। আর হকলতার আটু পানি, কোমর পানি, গলা পানি। ওই। বুঝছো নি? এ তোমার বাড়ি তো বাওয়ার কথা না, আরো মাঝখানো বাড়ি। আরো মাঝখানো রে ভাই। ও, তো যাইতে কইছে? যাইতাম বলতে তো আটরাম আর গিয়ে করাম, আমার জাগা কত তো যাইরাম আর কি। এখন খুব কষ্টর মাঝে আছি রে ভাই। তোমার তো ফাঁকা বাড়ি, ফাঁকা ঘর। যদি দাইরখানো যদি জাগা দিলাও, এক দুই তিনটা দিন কোনো রকম রাইতখান কাটাইলাম আর কি। শোনা ভাই রে বা, না করো কেনা, বুঝছো নি? মানুষ মাত্র তো বিপদ। আর একজনর পাশে একজন তো বিপদর সময়ও থাকতো। বিপদো মানষে কয় বন্ধুর পরিচয়। যাওয়ার মতন কোনো আশ্রয় নাই ভাই, বুঝরা তো বড় অসহায় অইয়া আইয়া উঠছি। না করো কেনা। বুঝছি ভাবি, ই কিতা কও? বিপদর সময়ও তো মানুষ মানুষর কান্দাত থাকতো। বিপদো বন্ধুর পরিচয় ইখান ঠিক আছে। আর তাইন তো আমার লাগা গাঁওর ভাই, তানরে যদি বিপদর সময় আমি দেখি না, তে দেখবো কে? বুঝছো নি? ও, হ্যাঁ। পানিবন্দী মানুষ, আমিও হকলরে মোটামুটি দেখাশোনা কররাম, লাইভ টাইভ কররাম, মাইনষে সাহায্য করে। আমি কইছি যতজন মানুষ, আচ্ছা, ই কথাগুলা আমি ইয়ে করি, এক কাম করো, অসুবিধা নাই ভাই, কোনো চিন্তা করি না, তুমি আইছো ভাই গেছে, তোমার খাওয়া লই গেছে। ইয়া রে ভাই, জান ঠান্ডা অই গেছে। ওই, ধরো, দেখছো নি? তুমি ওগুতার লাইভ আল্লাহ দুনিয়াত আসলে। ভাবি, ও এখানো কান্দাত থাকো। অনো, অনো, তুমি অনো, অনো, অনো। ও লাইভটা ধরো। ধরো, ধরো। 1 মিনিট। ও, ইটা কিতা রে ভাই? ও জাগা ধরে হইতো এখন। ও জেড ইসলাম ভাই। মারিও না, মারিও না, মারা লাগবে, ও মারা লাগবে। ওকে, ভাই, একটা মিনিট, একটা মিনিট। ওই যে তুমি বিপদি, আমি যে তোমারে, আচ্ছা, লাইভও দেখছি। সম্মানিত আমার জেড ইসলাম লাইভ পেজর শুভাকাঙ্ক্ষী বন্ধু বান্ধব, দেশ বিদেশর যেরা আছইন, ওই মুহূর্তে যেরা আমরারে দেখরা, আপনারারে হকলরে আসসালামু আলাইকুম। আমরার মন আসলে ভালা নায়, আমি তো এক বাদে আর দেখাইয়া আইরাম আপনারারে। ও দেখউক্কা, আমার লাগা গাঁওর গুলজার ভাই, তানর বউরে লইয়া খুব কষ্ট করা। বাড়িত কত পানি ভাই? আমার ঘরো আছে মানে আটুর উপরে, আর ভাড়া মোটামুটি কমর পানি, কোনো রকম আর কি লুঙ্গি বস্তার মাঝে ভরি একটা ইয়ে করি আইছি আর কি। বুঝছি, মাল সামানা সব তলি গেছে। সব তলি গেছে। সব নষ্ট হয়ে গেছে ভাই, কিচ্ছু আর পাইতাম না। খালি আপনারা না ভাবি, বুঝছো নি? খালি যে আমার গুলজার ভাই আর ভাবি ইলা তো না, আমার এ পুরা এলাকা, আমরার ই থানা, আমরা সিলেট জেলার কয়েকটা থানা আমরা পানির তলে গেছি। আমরা সিলেট শহরটাও আমরা পানির তলে, আপনারা পানিবন্দী, আমরারে দেখরা, আমরা খুব কষ্টর মাঝে আছি। ও ভাই। এই যে আমার ভাই, আমার ভাবি, খুব অসহায় অইয়া আমার বাড়িত আইছইন। আমি খুব আনন্দ পাইরাম অখন যে একজন পানিবন্দী মানুষরে যে আমি আমার বাড়িত থাকবার জাগা দিতাম পারছি। ভাই, আমি লাইভর মাধ্যমে কইরাম, এই মানুষটা যতদিন পানি আছে আমার বাড়িত থাকবা, খাইবা, আমার বুকুর উপরে জাগা দিলাম। আর এই লাইভর মাধ্যমে আমি আপনারারে জানাইরাম, যেবা যারা থাকার জাগা পাইরা না, আমার বাড়িত মোটামুটি এই আটিত পানি উঠছে না, আপনারা অনো আইতা পারবা, গাছর তলে উড়া বাইন্ধা থাকতা পারবা। আমি ঘর থাকি বারাইয়া আমি আপনারারে জাগা দিমু, আমি দাঁড়িয়ে থাকবো, প্রয়োজনে আপনারা ঘরো থাকবা। এর বাদেও আমি যে কোনো উপায়ে আপনারার কান্দাত থাকতাম চাই। আপনারার এই বিপদর সময় আমি যদি আপনারার কান্দাত থাকি না, আমার লাখান আরো দুই তিন ভাই আপনারার উপরে ঝাঁপাইয়া পড়ে না, আপনারার বিপদ, তাইলে মানবতা যে একটা জিনিস, ইগু মুছি যিবো, উঠি যিবো। আমি ও ভাই, লাইভ বাদে করবা নে, আমরা আসলে শরীর উল্লেখ কাঁপের, আইজ 2 দিন ধরে আমরা ভাতও খাইছি। মানে ওখান কর আর কি আমরা। আমার অনো খাইবা, ঘরো যেতা রান্দা আছে, আমার ওয়াইফে ভিডিও কররা, আমার ঘরো যেতা রান্দা আছে, আপাতত তারারে আমরা লইয়া একলগে ভাত খাইমু। এর বাদে গাঁওর আরো যেবা যারা পানিবন্দী মানুষে জাগা পাইরা না, আমার বাড়িত আইবা। আর আপাতত আপনারার গেছ থাকি বিদায় লইরাম। আর ও বা, জেড ইসলাম ভাই, লাইভ বলতে কিতা মানে, ইনো আমার একটা পেজ আছে, আমি এগু থাকি এলাকার মানুষ কিলা কষ্টত আছে, কেউ সুখে আছে, কেউ কিতা কররা না কররা, আমি এগুলা তুলিয়া ধরি। মানুষে খুব সাপোর্ট দিরা, এগু থাকি সাহায্য সহযোগিতাও আর, বুঝছো নি? এই যে আমার ভাই অসহায়, আমার ভাই লাখান আরো প্রচুর মানুষ। সুপ্রিয় দেশবাসী, আপনারা তো দেখরা, খালি এই গুলজার ভাই নায়, এই গুলজার ভাইর লাখান শত শত পরিবার পানির মাঝে। অনেকে কুনুখানো যাইবার জাগা পাইরা না, কোমর মিয়া পানির মাঝে উবাইয়া রাইত দিন কাটাইরা, ভাত পানি কুন্তা মুখো যার না, পরিষ্কার পানি নাই, টিউবওয়েল পর্যন্ত পানি ভাসাইয়া লইয়া গেছে পানির তলে। আপনারার যদি দিলর মাঝে এক জারা নাড়া দেয়, আমরার এই পানিবন্দী মানুষর লাগি আপনারা সহযোগিতার হাত বাড়াইয়া দিবা। আমার আর কুন্তা কওয়ার নাই, কিতা কইতাম, পানিয়ে দেশ লইয়া যার। শুক্রিয়া আল্লার দরবারো আমার ভিটাখান বাওরা রইছে, ও দুই তিনটা ঘর আমরার ই আটির মাঝে। তবে আপনারা যেবা যারা জাগা পাইরা না, পানি থাকি উঠিয়া আইয়া আমার বাড়িত আইবা, আমার বুকুর উপরে আপনারারে জাগা দিমু। আমি যদি খাই, তে আপনারা খাইবা। আমি আশপাশ আমার অত্র এলাকার লাগা গাঁওর ভাই বইন যেরা আছইন পানিবন্দী, আপনারা আশ্রয় কেন্দ্রত জাগা পাইরা না, মানুষে জাম, স্কুলো জাগা পাইরা না, বিভিন্ন বাজার হাটো গিয়া উঠছইন, সবখানো পানি। তো আমি লাইভর মাধ্যমে কইরাম, যেবা যারার বাড়িত জাগা আছে, আমার পানিবন্দী মানুষরে আপনারা আশ্রয় দিবা, জাগা দিবা। কিছুদিনর লাগি তারা অসহায় অইগেছে। এরা গরিব নায়, এরা ভিক্ষুক নায়, কিন্তু সাময়িক বিপদো আল্লায় ফালাইছইন। শুক্রিয়া আল্লার দরবারো। আপনারা যদি হকলে মিলিয়া সহযোগিতার হাত বাড়াইয়া দেইন, এই মানুষগুলার কষ্ট কিছুটা আমরা দূর করতাম পারমু। এই পর্যন্ত লাইভ থাকি অখন বিদায় লইরাম, আগামীতে লাইভো আবার আইমু। আপনারা ভালা থাকবা, সুস্থ থাকবা। আর আপনারার মন্তব্য আমার পেজো কমেন্টর মাধ্যমে জানাইবা। যেবা যারা সহযোগিতা করতা চাইন, আমার পেজো বিকাশ নাম্বার দেওয়া আছে, অ্যাকাউন্ট নাম্বার দেওয়া আছে, আপনারা যোগাযোগ করবা। আসসালামু আলাইকুম। ইয়াল্লা, হ্যাঁ, রাসেল ভাইপার, রাসেল ভাইপার, রাসেল ভাইপার। এই কি দেখো? কই? কিতা অইলো? ডরাই গেছো? মজা করলাম। বুঝছো নি? আস্তা দেশের মানষে রাসেল ভাইপারে লইয়া যেলা মজা করে, আমি ভাবলাম তুমার লগে একটু মজা করি। দেখি তুমি ডরাও নি। তুমিও দেখা যায় ডরাই গেলায়। ইখান তুমি রাসেল ভাইপার কই থাকি পাইতায়? কামড় মারলেও তো মানুষ মরি যায়। মরতো নায় কুনু সময়। আমার কথা হুনো তো। ইতা আনাকামে বাঙালি একটা উশৃঙ্খলতা শুরু করি দিছে। না বুঝিয়া প্রচার প্রচারণা করবা। ফেসবুক অইলো গি হকল জ্ঞানী। ইগু আসলে রাসেল ভাইপার আর বাসেল ভাইপার কিচ্ছু নায়। ইগু চন্দ্রবোড়া। এক সময় বাংলাদেশো খেঁচিয়া আছলো চন্দ্রবোড়া। অখন বর্তমানে বিলুপ্ত অইগেছে। আখতা ধরি অখন হয়তো বা দুই একটা জাগাত, বিশেষ করি পদ্মা অইয়া সম্ভবত ইন্ডিয়া থাকি আছে। কয়েকটা হাফ হয়তো বা আইছে আমরার দেশো। আগে অইগু না আছলো। আবার বাদে মানষে না বুঝিয়া না জানিয়া অখন ইগুরে লইয়া বিরাট এক উলিয়ার এক ব্যবসা শুরু করি দিছে। বুঝছো নি? অউ দেখলাম একটু টেস্ট মারিয়া, তুমিও কিতা অউ সেম ফেসবুকো তা গুজব দেখিয়াও কিতা ডরাইরায়। তুমি দেখা যায় আরো বেশি ডরাইরায়। ডরাইমু না নি? ফেসবুকে হাফরে লইয়া মাতামাতি চলের। মাই গো মাই, বন্যা আইছে নি, লাগে হাফও আইছে লগে। হাফ আইছে না তো, হাফরে টানিয়া আনা অইছে। কিছু মানুষ আছে ফেসবুকো, ইউটিউবো গুজব ছড়াইয়া এগুলি একবারে গজব বানাইয়া ফালাই দিছে। অউ জিনিসটা হুনিয়া ফেসবুকো মানষর বেশি বেশি বাড়াবাড়ি দেখিয়া কিছু মানষে কিতা করে, অজগর মারিয়া ফালাইলা। এরপরে তুমার ওই যে মাছালত মারিয়া ফালাইলা, যেটা কুবরা কয়, কিং কুবরা, ইগু মারিয়া ফালাইলা। ইখান তারা জানে না। অজগরের আর কিং কুবরার অইলো গিয়া মূল খানি অইলো গিয়া তুমার অউ রাসেল ভাইপার, যেটারে আমরা আগে চন্দ্রবোড়া কইতাম, বুঝছো নি? বাপেরও বাপ থাকে না, অলাখান অজগরে কিন্তু এরপরে আমরা বেজি, যেটারে আমরা নেউল যে কই, নেউল, অজগর, তারপরে যে কুবরা, ইতা কিন্তু কিতা করে জানো নি? রাসেল ভাইপার বা চন্দ্রবোড়া পাইলে না নি, খাপ করিয়া খাইলায়। অথচ বাঙালিয়ে না বুঝিয়া ফেসবুকো অতা দেখিয়া বুঝের কুনটা রাসেল ভাইপার, বুঝের কি না, আনাকামে অজগর ধরিয়া, কুবরা ধরিয়া, খেছিয়া মাইরিয়া একবারে ফালাইয়া ফালাইলা। এতে করিয়া কিতা করে, পরিবেশের ভারসাম্য কিন্তু নষ্ট অয়। ইখান বাঙালিয়ে বুঝাত নায়। বাদ দেও, আমরা ইতা চিন্তা ভাবনা করিয়া লাভ নাই। আমরা বাড়ি যখন বানের জলে ভাসিয়া যারামগি, আমরা অউ চিন্তাত থাকি। তুমারে যে জিনিসটা কইতাম আছলাম, তুমি এক কাম করিও, আমরার গাঁওত তো অনেক মানুষও কিন্তু একবারে বন্যার্ত অখন, পানিত ডুবিয়া অবস্থা খারাপ। কেউ যুদি আশ্রয়র লাগি আমরার বাড়িত আয়, কেউরে কিন্তু খবরদার না কইরো না, সবরে আশ্রয় দিও। ই খারাপ সময় যুদি কেউর কেউর উপকার করে, সারা জীবন ই উপকারর কথা মানষে মনো রাখবো। এই বদর ভাইরে গিয়া কইস আইতা তাড়াতাড়ি। সমান করি দিছো নি সবটি? 105। বদর ভাই, আইয়ুক, আমরা সব তো রেডি অই গেছি। ও, রেডি নি রে ভাই তুমরা? জি অয়। আচ্ছা, ঠিক আছে। তো তুমি সামলাও, আর কেউ আইলে কিন্তু বুঝছো নি, জ্বালা করি আশ্রয় দিও। না করে। আচ্ছা, সাহেব, আচ্ছা, আচ্ছা, আচ্ছা। তাড়াতাড়ি, তাড়াতাড়ি। তুমি রেডি নি? জেড ইসলামে যা লাগাইছে, মানুষর দুর্বলতা লইয়া, মানুষ অখন বিপদো, কিন্তু হে বিপদর সময় এ হরি লুটা আরম্ভ করি দিছে। এ বড়লোক অইছে তো মানুষরে মারিয়া, আমরা মানুষরে ত্রাণ দিয়াইয়া জেড ইসলামরে ভালা করি ধরা লাগবো। তার একটা কঠোর শাস্তি অওয়া দরকার। ই বিপদর সময় মানুষর জীবন লইয়া এখানে চিনি নিয়ে খেলতো। আমরা আগে দিয়াই অই গিয়া। মোটামুটি সাইডে দেওয়া অইছে না নি? ঠিক আছে, শেষ। পরবর্তী আমরা অন্য। গুলজার, কিতা অবস্থা? ই ফিট অইয়া এখানে একবারে বুঝা যায় হাসপাতালর বেড বানাইয়া লাগাইছে, কিতা বিষয়? না, অউ চকুর মাঝে একটা তন্দ্রা ভাব আইছিল। গাছর তলে থাকি আর তো দিন ফাত বালা যার না। তুমরা তো রে বা দিন ফাত বালা যার। ওবা, গুলজার, ই কথার মানে তো বুঝলাম না, হে? তুমারে লইয়া কত সুন্দর লাইভ অর, তুমি দেখলাম জেড ইসলামর বুকুর উপরে আছো, কত শান্তিতে আছো। আচ্ছা, দুনিয়ার মাঝে দেখে। আর তুমি কইরা তুমি গাছর তলাত থাকলায়, বিষয় কিতা? ও কিতা কইলে রে বাবা, এই কছাই? আমি কার বুকুর উপরে আছি? আমি কার ঘরো আছি? আমি তো গাছতলাত দিন ফাত কাটাইরাম। বানর জলে ভাসিয়া কুনানো আমি আছি, আমি নিজেও জানি না আসলে, ঠাই ঠিকানা নাই। ই কিতা কও বা গুলজার? জুয়েল? গুলজার ইতা কিতা মাতে? ও গুলজার, তুমি তো জেড ইসলামর বাড়িতে খুব আনন্দে আছো, খুব আরামে আছো, তুমারে খানি কাপড় দের, ফিন্দের কাপড় দের, অখন তুমি ইতা কিতা মাতরায়? আচ্ছা, দুনিয়ার মাঝে তুমার লাইভ দেখলো। অউ লাইভটা রে ভাই আমার লাগি কাল অইয়া দাঁড়াইছে। আমি আশ্রয়র লাগি তার বাড়িত গেছলাম। আমার ঘরো তো আর পানি, ইতা তো আর জানরায়উ। আমি আর আমার পরিবার গেছলাম। যাওয়া বাদে কিতা করলো, মোবাইল একটা আমার সামনে ধরি দিছে। কুনতা কইতামও পারি না, আর আমি তো বুঝি না, লাইক সাইক কিতা লাইভ ইতা বুঝরামও না। অখানতা ধরিয়া কত সময় বকর বকর করলো, দেশবাসীরে কইলো আমি খুব সমস্যার মাঝে আছি। এর বাদে অখানতা শেষ অওয়া বাদে নানি আমারে এক কিসিম গর্দনা ধাক্কা মারি বার করিয়া দিলাইছে। দেশবাসীয়ে জানে অউ লাইভ না লাইভর মাধ্যমে আমি খুব সুখে আছি, আসলে সুখে নাই। ই কিতা কও? তুমার বউ কই? আর তুমি অখন কই আছো? ভাই, আশ্রয় কেন্দ্র তো জাগা নাই, মানষে জাম বান্ধিয়া বই থাকছে। আমরা যে পুরান স্কুল, হিনো জাগা নাই। তুমাতান গাঁওর পুব মাথাত এক গাছর তলে মোটামুটি এক আড়া বান্ধিয়া তুমার ভাবিরে অখানো রাখছি আর কি। আর আমি বই থাকছি, ভাল লাগের না, উপাস। ইতা কিতা বা, ত্রাণ উন বাটরায় নি? আমার একটা প্যাকেট দেও না কেনে? গুলজার, ইতা প্যাকেট তুমার নেওয়ার দরকার নাই। তুমি এক কাম করো, ভাবিরে লইয়া তুমি আমার বাড়িত আও। তুমি আমার বাড়িত থাকবায়, আমি যা খাই তুমি তাই খাইবায়, বুঝছো নি? ইতা প্যাকেট উকেটের চিন্তা ভাবনা ইতা করার কথা তুমার, তুমারে যা করার করমু আমি। তুমি অখন যাও, ঘুরে গিয়া ভাবিরে লইয়া আও। বাবা, হ্যাঁ? তুমারে তো চিনি ভালা রকম, তুমি মানুষ ভালা। তুমার ভাবিরে জানতাম, ও জেড ইসলামর লাখান কুনু মানে ঝামেলা অইতো না তো। বুঝছি, তুমি আসলে চুন খাইয়া তুমার মুখ জ্বালাইলিছো। অখন দই দেখলেও তুমার ডর করে। যাই হোক, তুমি ইতা চিন্তা করিও না, হকল মানুষ সমান নায়, যেলা আতের পাঁচ আঙ্গুল সমান নায়। তুমি গুলজার ভাই এক কাম করো, দৌড় মাইরা যাও ভাবির কান্দাত, গিয়া ভাবিরে লইয়া আও। কইলাম তো, আমি যা খাই তুমি তাউ খাইবায়। আর জেড ইসলাম, ই চুরা বাইচ্চারে আমি দেখলাম, হে তো খালি তুমি নায়, আস্তা গাঁওর মাইনষরে বেচিয়া খাইলিছে, হকলর লগে প্রতারণা করের, বাটপারি লাগাইছে। তার বিষয় আমরা পরে দেখরাম, তুমি দৌড় মারি গিয়া ভাবিরে লইয়া আও। আচ্ছা, আচ্ছা। দেখো এবু, হে মাইনষর লগে কত বড় প্রতারণা করে। লাইভ করিয়া হে দেখাইলো যে আস্তা দুনিয়ার মাইনষরে যে গুলজার আমার বাড়িত আছে, আমি তারে আশ্রয় দিছি, আমি মানবিক মানুষ। লাইভ শেষ করিউ হে বাবা বিদায় করি দিলা। হ্যাঁ, হে বুঝা যায় গাঁওর মাঝে একটা চলচ্চিত্র শুরু করি দিছে। তারে কিন্তু ধরিয়া তুমরা লই আইবায়। ত্রাণ বাটার পরে ওই যে রিসাম চুরর বাইচ্চারে যে চালান ধরিয়া লই আইবায়, তার লগে আমরার হিসাব আছে, বুঝছো? এ তো মুনাফিক বদর ভাই। খুব খারাপ মানুষ। আও, আচ্ছা, আমরা গিয়া আগে দেই। মাইনষর পাপ্পুটা আগে দেই, পরে তারে ধরমু নে। জলদি করে আও। ই গ্রামর মাঝখানোর রাস্তা কতখান ঠেক অইছে, অউ এক জারা জাগা খালি হুকনা আছে, বুঝছো নি? তো আমি চেষ্টা করমু আপনারা যে সহযোগিতা করছিলা আমি সঠিকভাবে বন্টন করার। আমি খুব কষ্ট কররাম, আপনারা দোয়া করবা, আল্লায় আমারে ই ফল দিবা নে একদিন। অউ দেখউক্কা কতখান ফেক পানি ভাঙ্গি আমি যাইরাম। আপনারার সহযোগিতাটারে খালি ঠিক মতো আমি পৌঁছাইতাম। অউ দেখউক্কা, দেখারো। এ ও, মামুনি রো। ও বাবা। তুমার বাড়ির পানি খবর কিতা? কমর পানি রে বাবা। তুমি ওখানে তো, ওখানে তো, ওনো, ওনো, ওনো। অখন তুমি কইতে তুমার গরু বাছুর, বউ বাইচ্চা লইয়া কুনান উঠছো? ওই স্কুলো রে বাবা গিয়া উঠছি। স্কুলো উঠছো? জি। একটা মিনিট, ও আমার মামুর কান্দাত অউ ধরো আমারে। দেখউক্কা, আমরার গ্রামর, আমরার শাহনুর আলী মামা, তানর বাড়িত কমর পানি। তাইনর বউ বাইচ্চা লইয়া গিয়া তাইন, ও, মামু, স্কুলর দাঁড়িত উঠছো? অয় বা। আচ্ছা, ইনো রান্দা বাড়া কিলা কররায় বা? না রে বাবা, ইনো রান্দা বাড়ার সুবিধা নাই রে বাবা। বড় কষ্ট দিন যার রে বাবা। আর মানুষ, পাড়ায় পাড়ায় মানুষ, মানুষ আর মানুষ। পুরা এলাকা ডুবাইল, আশ্রয় কেন্দ্র তো জাগা নাই। আমরার যে প্রাইমারি স্কুল আছিল, খালি দাড়ির মুড়িয়ে মুড়িয়ে টুটনিত পানি। এর বাদে ইনো মাইনষর উড়ায় মানুষ মররা। বুঝছো? আমি অবশ্য স্কুলো গেছলাম, গিয়া আমি অর্ধেক মাইনষরে দিয়া আবার আইছি। অখন আবার যাইমু। অখন আমরার এলাকাত চিপা চাপায় কিছু মানুষর গেছে গিয়া ত্রাণ পৌঁছিছে না। আমিও তারারে দেওয়ার লাগি, আমিও অনে বারাই গেছি একবারে, ফেসকুন্দা মারিয়া, বুঝছো নি? অখান শেষ করিয়া আমি আশ্রয়কেন্দ্র যাইমু, স্কুলো যাইমু। আর তুমি এক কাম করো, দেশবাসী, যেবা যারা আমরা হকলর লাগি দোয়া কররা, বিদেশি কিছু ভাইয়াইন্তে আমরারে সহযোগিতার আত বাড়াইছইন, তারার গেছে একটু সালাম আদাব দেও। আসসালামু আলাইকুম প্রবাসী ভাই, ভাই অকল। আপনারা দোয়া করইন যেন আপনারা আমরারে এই মুসিবত তনে আল্লায় আমরারে বাঁচাইয়া রাখতা। বাঁচাইতা। আর সবচেয়ে চিন্তা অইলো গি আমরা গরু বাছুর, গরু বাছুর আনা খাইয়া আছে। অখন তারার খানি কই পাইতাম, গরু বাছুর। ওলা ঘাস নাই তো, পানির তলে ঘাস নাই, কুন্তা নাই। আচ্ছা। আর অউ দেখউক্কা দেশবাসী, খালি মানুষ নায়, এই যে গরু, বাছুর, বকরি, ছাগল, মেরা মেরি হকল লইয়া মানুষ আস, মানে খানি নাই, খালি পানি, চাইরো মুখায় খালি পানি। অখন গরুয়ে খাইতো কিতা আর মাইনষে খাইতো কিতা, মানুষ খাইয়া বাঁচতো পারের না। এর বাদেও আপনারা দোয়া করবা, যতটুক পারইন আপনারা সহযোগিতা করছইন, আপনারার সহযোগিতারে আমি নিজর আতে আমি পৌঁছাইয়া দিরাম। আপনারা অনে লাইভর মাধ্যমে দেখউক্কা, বুঝছো নি? ও আমার শানুর আলী মামুরে, মামু, অনো কিছু তেল আছে, পিয়াইজ আছে, চাউল আছে, ডাইল আছে। তুমি দুই একদিন চলো, এর বাদে যুদি আমার প্রবাসী ভাই অকলে আবার দয়া করইন, সাহায্য সহযোগিতা করইন, আমি তুমার আতো নিয়া পৌঁছাইমু নে। খালি তুমি নায়, আমরার পানিবন্দী যেরা মানুষ একবারে গরিব, খানি নাই, আমি তারার গেছে নিয়া পৌঁছাইমু। ও বেটা পুত, অউ যে দিছো রে বাবা সামানগুলা, অগুলা রান্দা কিলা খাইতাম রে বাবা, অউ চিন্তায় আরো ভালা লাগে না রে বাবা। কি একটা টেনশনর মাঝে ধরো, আচ্ছা, আমি অখনকু আমরা লাকড়ি দেওয়ারও ব্যবস্থা করমু। আপনারা তো দেখতা পাররা, তারা অসহায়, রাইন্দা খাইতা পারা না। দরকার অয় একটা কাম করিও, টিন আছে না নি, চলতি চুলা বানাইয়া, টিন দিয়া লাকড়ি গুড়া ডাল ডুল ভাইঙ্গা যেছা লাখান, অখন রে বাবা যেছা লাখান চলতে বাঁচতে তো অইবো। অবশ্যই, অবশ্যই, অবশ্যই। যেছা লাখান বাঁচতে অইবো, আর বেশি বেশি হুকনা চিরা মুড়ি খাও। ভাত হকল সময় তো খাইয়া পারতায় না, না, না। পারতায় না। না রে বাবা। কুনু লাখান জানটা ফিট রক্ষা করিলাও, বুঝছো নি? আচ্ছা। সুপ্রিয় দেশবাসী, আপনারা দেখউক্কা, দেশ বিদেশো যেরা আছইন, আমরার অসহায় মানুষ অকলর পাশে আপনারা দাঁড়াইছইন, আপনারার মাধ্যমে আমি আইয়া খাড়াইতাম পারছি, আমারই তৌফিক নাই। আপনারা আমার গেছে একটা দায়িত্ব দিছইন, আমি সঠিকভাবে চেষ্টা কররাম এই দায়িত্বটা বন্টন করতাম। আর আপনারা আবারও জানাইবা, নেটে লাইটে সাউন্ডে কুনু সমস্যা আছে কি নি, সবটা ঠিকঠাক আছে নি, আমারে কমেন্টর মাধ্যমে জানাইবা। আর তো দেখাই, আমি পানি তো আর সকালে দেখাইলাম, ফিয়াকও দেখাইলাম, অখন যে আপনারা সহযোগিতা দিছইন, অউটাও আমি দেখাইলাম। বুঝছো নি? আর আগামীতে আরকজনর কান্দাত গিয়া আবার লাইভো আইমু। আপনারার গেছ থাকি বিদায় লইলাম। আসসালামু আলাইকুম। আর যেবা যারা আমার এই লাইভ দেখিয়া সহযোগিতা করতা চাইন, আমার বিকাশ নাম্বার দেওয়া আছে, ব্যাংকর অ্যাকাউন্ট নাম্বার দেওয়া আছে, আপনারা যে কুনু সময় দিতা পারবা, আপনারার নাম ঠিকানা লেখিয়া আমি আপনারার সহযোগিতা সঠিকভাবে বন্টন করমু। আসসালামু আলাইকুম। ওবা। কাটো, কাটো, কাটো। ওবা, তে আর যাইগি? ও, যাইবা কি মামু? একটা মিনিট, একটা মিনিট। ইবার যাওয়া লাগতো না রে বাবা, তুমার একটা মিনিট। আচ্ছা, ওগু দাও। কি কিতা বেটা? ওবা, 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 আমি দিরাম তুমারে, ওবা। বাক্কা মাইনষরে দিয়া তো লাইভ টাইভ করা লাগবো, বুঝছো নি? অখন অইছে গিয়া তুমি, ইগু তেমন কুন্তা নায়, পিয়াইজ, ডাইল, ওটা থুড়া আছে, অউ নও, টেকা 100, ওগু রাখো। ওটা 100 টেকা। বাজার থাকি যেতা আনিলিও, বুঝছো নি? ওটাও অউ নও, বুঝছো নি? আনিলিও। যাও, যাও গি রে বাবা, যাও। আইও, আইও, আইও। যাও গি। কতখান কষ্ট করে মাইনষে পানির মাঝে। আমরাও তো কষ্ট কম কররাম। ও যে দেখাইরাম, দেই বা না দেই, কিন্তু মাইনষে তো দেখরা। ওই, তারার ভাই ভাতিজারাও দেখে। এখন এই যে কষ্টটা, আল্লায় কোন দিন যে আমরারে এই দুর্গতি থাকি মুক্তি দিবা, ও দোয়াটাও করি, বুঝছো নি? অখন কথা অইলো গিয়া, আমি যে এই জিনিসগুলা কররাম, তুমি তো সবসময় আমার লগে আছো। জি, আমি আছি। ভুলেও কেউরে চিন্তা কইতা পারতায় না, নাইলে কিন্তু তোমার চাকরি যাইবো। না, আমি কেউরে কইতাম না। বুঝছো নি? দেখিলাই আরো দুই একজনরে, বাক্কা কয়েকজনরে তো লাইভ করিয়া দেখাইলাম। আরো দুই একজন যদি পাই, তে মোটামুটি এরারে দিলাইলাম, দিয়া শেষ করি দিমু আজকে। আচ্ছা। এ, সুহেল ভাই। তো ভাই। অনো, অনো, বাবা, বাবা, বাবা। কই যাইতা? ভাই রে বাবু, যাইরাম ও ভাই, কই দেখি একটু। তোমার বাড়িত পানি কতখান? ভাই, পানি কমর ইমা। এর মাঝে ঘর খান্তাও পড়ি গেছে ভাই। আচ্ছা, একটু লাইভো আমো, লাইভো আমো, লাইভো আমো। সুপ্রিয় দেশ বিদেশর ভাই বন্ধু শুভাকাঙ্ক্ষী, আমার আত্মীয় স্বজন, যেবা যারাও আছইন, জেড ইসলাম লাইভ পেজর ফলোয়ার, আপনারারে আবারও আমি বিরক্ত করিলিরাম, আবারও আমি লাইভো হামাইছি। পরিস্থিতি খারাপ, ঘন ঘন লাইভো আইতো অর, কিতার লাগি যে আপনারা একটা দায়িত্ব দিছইন, ও দায়িত্ব থাকি আমি আমার লাইভো আইয়া আপনারারে জানাইরাম, দেখাইরাম, আপনারা দেখউক্কা। তবে এর আগে লাইভ শুরু অইছে মাত্র, আপনারা জানাইবা কমেন্টর মাধ্যমে net, light, sound সব কিছু ঠিক আছে নি, হকলতা ওকে আছে নি, আমার মাত হুনা যার নি, বুঝছইন নি? মোবাইলো চার্জ বেশি নাই, জেনারেটরো 100 টেকা দি চার্জ দেওয়া লাগে। ও আরো গাঁওর বাজারো গিয়া, ইনো নৌকা ভাড়া দেওয়া লাগে আরো 200 টেকা, 10 টেকার ভাড়া, জানইন নি আপনারা একটা বিষয়? তোমার থুড়া সময় নষ্ট করি দিমু, তুমি অনো বও, তোমার উপকার অইবো। একটা মোমবাতির দাম 50 টেকা, 5 টেকার একটা মোমবাতি 50 টেকা, 100 টেকা বিকে। এই জিনিসটা ঠিক নায়। আল্লার নবীজি কইছইন ব্যবসা করতায়, হালাল ভাবে করতায়, কিন্তু এই যে মানুষ এর মাঝে বিপদো, পানিবন্দী মানুষ, তুমি তাইন যে এটা সুযোগ লইয়া তুমি তাইন 1 টেকার মাল 20 টেকা বেচরায়, চাউলর দাম বাড়াইলিছো, পিয়াইজর দাম বাড়াইলিছো, নুনর দাম বাড়াইলিছো, একটা মোমবাতি 5 টেকার মোমবাতি 100 টেকা, 150 টেকা। আমি কিতা কইতাম, এগুন কমেন্টর মাধ্যমে আপনারা এর প্রতিবাদ করবা, বুঝছইন নি? অখন কথা অইছে কি, খালি ইতা নায় তো, বিভিন্ন আরো আতঙ্কর মাঝে আছি। পানি বাড়ার সাথে সাথে আমরারে হাফে সাতাইলা, বড় বড় ব্যাঙ হামাই গেছে ঘরর মাঝে, কিতা কইতাম ভাই, বুঝছইন নি? হাফ, এর বাদে ওই যে ইতা কিতা বাদ জিনিস অকল ঘরেদি ভাসিয়া যার, নজিস, কুনতা কওয়ার নাই। আরো আর আতঙ্ক বেশি ছড়াইলিছে, রাসেল ভাইপার করি একটা বিষাক্ত সাপ আইছে আমরার এলাকাত। পানি খালি আমরার এলাকাত নায়, যত এলাকাত পানি উঠছে, আপনারা হকল সাবধান থাকবা। এই রাসেল ভাইপার নায়, খালি রাসেল ভাইপার নায় তো, এগু তো নাম খালি মুখস্থ, মুখে মুখে উড়ি গেছে, এগু অখন ট্রেন্ডো, খালি রাসেল ভাইপার নায়। যত জাতর সাপ বিচ্ছু আছিল, সবতা পানির লাগি তারা গাতো থাকতো পারের না, তারা বারাই আইবো না নি? অখন যারে পাইবো যেন অনো তার লগে লাগলে কামড়াইবো। অনে মানুষ পানির উপরে উবা, কুন সময় কারে কেমনে দি লাগবো, কামড় মারবো, ইখান তো আমরা জানরাম না। তবে আমরা সতর্ক থাকা লাগবো। পেটো ভাত নাই, মানষর মাথা ঠিক নাই, বুঝছো নি? উবাইবার জাগা নাই, হুতবার জাগা নাই, বইবার জাগা নাই, গরু বাছুর হকলতা লইয়া মানষে কষ্ট করে। আচ্ছা, তোমার বাড়িত পানি কতখান কইছলায়? ভাই রে বা, পানি কমর ইমা, এর মাঝে ঘর খান্তাও পড়ি গেছে। ও দেখউক্কা, আমরার গ্রামর খুব গরিব অসহায়, ওই পানি উঠিয়া বাড়িত ঘর নরম অই গেছে তো, বাঁশপালার ঘর। মেরাত্তি পড়ি গেছে, জি। মেরাত্তি পড়ি গেছে। ঘরো মাল সামানা বার করতায় পারছইন না। কুনতা বার করতায় পারছইন না। আপনারা দেখউক্কা, যদি আপনারার দিল নরম অই গেলে, তান ঘরর লাগি থুড়া সাহায্য সহযোগিতা করবা। আমি আছি, আমার নিজর আতে আমি নিয়া পৌঁছাইমু। কিন্তু অখন কুনানো আছো তুমি? এখন আশ্রয় কেন্দ্রত আছি ভাই, আইজ 3-4 দিন থাকি। ইনো মানুষ তো, মানষর উপরে মানুষ মররা, তুমি কিলা আছো? ভাই, কিতা করমু, ও তো আছি কুনু মন্তনে। আমি যাইতাম পাররাম না, যাইমু, আশ্রয় কেন্দ্র যাইমু। হিদিন গেছলাম গিয়া অর্ধেক মানষরে দিয়া বাদে আমার শার্ট উট ফাড়িলিছইন। কুনতা করার নাই, অয়। এরপরেও আমি যাইমু, গিয়া থুড়া সহযোগিতা করমু। আমার প্রবাসী বিদেশি ভাই, দেশর ভাই ভাতিজা যারা, আমারে যদি এখানো বড় কিছু অনুদান দিলাইন, আমি নিয়া পৌঁছাইমু। তুমি এক কাম করো, আমার প্রবাসী ভাইয়াইন্তর পক্ষ থাকি একটা উপহার, এগুর ত্রাণও না, না, একটা উপহার তুমি গ্রহণ করো। ওগুতা দেখউক্কা, আমরার গ্রামর সুহেল ভাই, আমি তানরে আপনারার সহযোগিতার ব্যাগটা দিছি, আপনারা দেখউক্কা, বুঝছইন নি? আর অখন আমি লাইভ থাকি বারাই যিমু, আমার মোবাইলো চার্জ কমি গেছে, আমি আরো ব্যাগ বাড়িত আছে, আমি জনে জনে নিয়া পৌঁছাইমু। একলা তো হকলতা লইয়া ফেকর মাঝে আটা যার না, বুঝছো নি? মানুষও নাই যে দুগু মানুষ আমার লগে রাখতাম। কিন্তু চিন্তা করবা না, আমি আমার শরীলো যত সময় শক্তি আছে, আমার এই শরীলো তো নাই, যত সময় আছে আমি আপনারার লাগি আমি খাটমু, আমার এলাকার মানষর লাগি আমি খাটমু। তখন আমি আপনারার গেছ থাকি বিদায় লইলিরাম। আসসালামু আলাইকুম। প্রবাসী ভাই অকলর উদ্দেশ্যে আমি এখান কথা কই। আচ্ছা, কইলাও, কইলাও। আসসালামু আলাইকুম প্রবাসী ভাই অকল, আমরা গরিব অসহায়, বড় কষ্টর মাঝে আছি। আপনারা তো দেখরা না, আপনারা খালি ওই না, না, দেখরা, মিনিটে মিনিটে দেখরা। না, ও যা চ্যানেলো দেখরা বা টিভিত দেখরা, আমরা খুব কষ্টর মাঝে আছি। হয়, হয়। যদি আপনারা আইয়া দেখতা একবার নিজর চউখে, তে হয়তো আমরার কষ্ট, আপনারাও কষ্টর অংশীদার অইলা। হয়, হয়, হয়। আপনারা একটুতা আমরা গরিবর বায় একটুতা চাইরা, চাইরা তো চাইছো, তো চাইছো। আর হয়, হয়, ঠিক আছে, তে আর বিদায় লইলাই। আপনারা বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। কাটছো নি, কাটছো নি? জি, কাটছি। ওকে, ওকে, রাখ। দেখো, সুহেল ভাই, ও ব্যাগটা দেও। ই ব্যাগর মাঝে তুরা কিছু মাল সামান আছে, ইটা তুমার অইতো না, বুঝছো নি? তুমি এক কাম করো, ও টেকা 100 নেওগি, আর ও বাজার থাকি ডাইল চাউল কুনতা আনিলিও, বুঝছো নি? আর যদি তারা কুনতা দেয়, লাইভর মাধ্যমে আমি তো দেখাইছি, বাদে আমি তুমারে নিয়া পৌঁছাইমু, বুঝছো নি? যাও, কুনতা আনিলাও বাজার থাকি, আইও। তুইও আমরারে লইয়া ধান্দা বান্দা লাগাইলে নি রে। তা কিতাও নাই রে ভাই, আমি তো 30,000 টেকা তানরে দিছি। ও তো অবস্থা ভাই, এ খালি তুমার গেছে না, এ আমরার আরো লন্ডনি, আমেরিকান বা বিদেশ যারা আছে, হকলর গেছে টেকা ছাপাইয়া লইয়া আইছে। লইয়া আইয়া যে আমরার গাঁওর মানুষ বন্যার্ত, অসহায়, বানবাসী, কেউ ঘর থাকি বারাইতা পারে না, তারারে সাহায্য সহযোগিতা করউক্কা কইয়া মাইনষর গেছে সাহায্য আনছে, আনিয়া তার নাম করিয়া মাইনষরে বাটিয়া দিছে। এর বাদে কিতা করছে? বাটিয়া দিছে বলতে কিতা, খালি লাইভো, বাস্তবে কিন্তু কেউরে বাটিয়া দিছে না। এ অনেকরে কিতা করছে, ত্রাণ দিছে, ছবি তুলছে, ভিডিও করছে, ভিডিও করা শেষ, তার মামলত শেষ, তার স্বার্থ শেষ, এবার ত্রাণ গুলা ফিরত নিছে। কেউরে ঘরো আশ্রয় দেওয়ার কথা কইছে, ও তো আমরা গুলজার। গুলজারে তার বাড়িত লাইভ অইবো নিয়া, তার ঘরো আশ্রয় দিলাইছে কইছে। এরপরে লাইভ শেষ, গুলজারে ঘরো দিলাইছে বাড়িত। আমি দেখি বেচারা, বেচারা বউরে লইয়া বড় একটা অবস্থা খারাপর মাঝে আছে। আমি আইনা এসে গুলজারে আমার বাড়িত আশ্রয় দিছি। যে হিসাব কত বড় খারাপ মানুষ অইছে, কত বড় স্বার্থপর এবং কত বড় বাটপার অইছে। এ আস্তারা গাঁওর মাঝে বেচিয়া খাইলা। জুয়েল, সাইডে কিতা লইয়া না, আমি সুরা বাচ্চারে। ও ভাই, ও ভাই। ও তো আইছে। এ বেটা, এই, তুই তো অনেক বড় বড় মাত মাতস। তুই মানবতার ফেরিয়াল অই গেছস, হ্যাঁ? তুই গাঁওয়ে গাঁওয়ে আটরে, মানষর বিপদ আপদ লাইভো দেখায়রে। তোরে খোঁজায়, সেই দায়িত্বটা দিছে। ওই যে লন্ডনি আমেরিকাত হকলতরে মারিয়া, বিদেশে হকলতরে মারিয়া, তুই টেকা পয়সা আনলে গাঁওর মানষর নাম করিয়া, হ্যাঁ? ইতা টেকা পয়সা কই? দিছি তো। অখন কিতা কেউ না করে না কিতা? আচ্ছা, ও একটা জিনিস দেখো ভাই, আমি নিজর খাইয়া এই গলা পানি, কোমর পানি, উড়াত পানি, আটু পানি ভাঙ্গিয়া গিয়া 36টা জুকর কামড় খাইছি। এর বাদেও মানষরে নিয়া বাড়ি বাড়ি আমি দিছি। অখন কিগিয়ে অস্বীকার করে? ওই ই দুনিয়াত কেউর উপকার করতায় না, উপকার করলেও অস্বীকার করে। পরর গেছে টেকা নিয়া নিজর নাম ফুটানি, ইতা কিতা তো উপকার? জি না ভাইসাব, আপনে ভুল বুঝরা। ইনো নিজর নাম নায় তো, সব প্রবাসী অকলর নাম কইছি, যে বা যারা দিছে সবর নাম কইছি। আপনে মনে ফেসবুকো বেশি হামাইন না, ওটার লাগি দেখতা পারছইন। লাইভ থাকছে। ইতা দেওয়া তো তোর লাইভ পর্যন্ত সীমাবদ্ধ রই গেছে। তোর লাইভ শেষ, যারে যা দিছস ইবার কিন্তু ফিরত নিছস কি? হকল খবরও কিন্তু জেড ইসলাম আমরার গেছে আছে। এর মাঝে বিদেশি হকলতরে তোর গেছে ছাপাইয়া টেকা পয়সা তারা দিছে, যত টেকা তারা দিছে, যারা যারা দিছে, হকলেউ কিন্তু আমারে ফোন করে, তারা কিন্তু হকলতা কইছে। জেড ইসলাম, তারা যে পয়সাগুন দিছে, তার অর্ধেকও যদি তুই বাটিয়া দিতে, তে তো মানষর কিছু উপকার অইলো নে। তুই তো ইটা করছত না, ছাপাই করি হকলতা তুই খাইতে চাইছস, তুই খাইয়াও লিছস। এর মাঝে কিতা করছস, মুরগিও খাইছস, মুরগির ডিমও খাইছস। বিদেশি হকলতে ফোন করি আমারে শরম দের, আমরার গাঁওর লাগি ইটা লজ্জাজনক বিষয় আসলে। তুই ঘটনাটা কিলাখান ঘটাইলে, হ্যাঁ? মানষর হক তুই মারিয়া খাইলে, তুই কিতা মনো করস? তুই বালা থাকি যিবে নি? ছি, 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 ছি। তুই না খালি, তোর মতো কিছু মানুষ অকল আমরার বাংলাদেশো আছে, যেবলাও আমরার ই সমাজর মানুষ, জাতি যেবলা বিশাল এক বিপদর সম্মুখীন অয়, তোর লাখান কিছু মানষে সুযোগে সদ্ব্যবহার করার চেষ্টা করে, মানুষর হক মারিয়া খাওয়ার চেষ্টা করে। ইতা করিয়া কয়দিন তুই চলবে, হ্যাঁ? অউ যে মানুষ বিপদো আছে, 2 দিন, 3 দিন, 4 দিন, 1 মাস তারার বিপদ থাকবো, তারপর তো কেউর কুনু বিপদ থাকতো না, তখন তোর কি দোষ অইবো? একটা বার চিন্তা করিয়া দেখছইন। আর আরো খান কথা, যে এক দুইজনরে তুই সাহায্য করছস, করিয়া তারারে কিতা কইছস? তোর মামুয়ে দিছে, তোর চাচায় দিছে, তোর খালায় দিছে। এই, তোর গণগোষ্ঠীর মাঝে কুনগুরে বিদেশি? আমরা তো জীবনে ইতা কুনু সময় জানলাম না। তোর গণগোষ্ঠীর হকলটিয়ে হারাটা জীবন লিল্লা খাইছইন ছাড়া কেউরে কুনুদিন লিল্লা দিছে নি? হে গরিবর হক মাইরা খাওয়া খার অইছে। হ্যাঁ? তারে কিতা শাস্তি দেওয়া যায়? আপনারা ইনো উপস্থিত, আপনারা গ্রামর যে বা যারা আছইন, আপনারা হকলর কাছে আমার একটা অনুরোধ আছে এই বিষয়টার উপরে। কও বা, কুনু সমস্যা নাই, তুমি কিতা কইতায় কও, সমস্যা নাই। অনুরোধটা অইলো গিয়া আসলে হে যেমন মানষর লাইভ টাইভ করছে, মানষরে ঠগাইছে, মানুষ যে আসলে পাইছে না অনেক কিছু, বিদেশ থাকি অনেক টেকা পয়সা আইছে, মারিয়া যে খাইছে, অউ বিষয়টা আপনারা লাইভ না লাইভর মাধ্যমে আবার তুলিয়া ধরুন। তুমার কথাটা খুব সুন্দর লাগছে, যেমন কুকুর তেমন মুকুর। আরে। হে আমরার লগে যে ধরনর প্রতারণা করছে, বিদেশি হকলর লগে যে ধরনর প্রতারণা করছে, তার লগে অউ জিনিসটাও করা দরকার। সাহেব, লাইভো দাও, লাইভো দাও। আমি আস্তা পৃথিবীর মানুষরে, দেশবাসী এবং দেশের বাইরে যারা আছে, সবরে আমি দেখাইতাম চাই। আসলে বন্যার্ত মানুষর অসহায়ত্বর সুযোগ নিয়া জেড ইসলামর মতো মানষে কুন ধরনর দালালি করছে। হ্যাঁ? ঠিক আছে, রেডি তুমি? আমরা সাক্ষী দিমু, আমরা অত ধরো যাতে দূর মানে না, জল ধরে রাখো। আমরা আনোখামে তোরে মারিয়া আইনাত তুলিয়া নিয়া লাভ নাই। আসসালামু আলাইকুম রহমতুল্লাহ। আপনারা দেশ বিদেশের যারা আছইন, আমি শান্তিপুর গ্রামের বাসিন্দা। আপনারা আমারে চিনরা, আমি বদর মুন্সী, অনেকে ঠান্ডা ভাই কইন। অউ যে আমরা যে দিছলাম, তারাও আপনারা চিনতা। আমরার লন্ডন, আমেরিকা বা প্রবাসো, ওমান টোমান, সৌদি আরব, দুবাই যারা আছইন, আমরার দেশো যারা আছইন, ভাই ব্রাদার, মুরব্বিয়ান কেরাম, আপনারা হকলকে হুনউক্কা, এই যে দিছলাম, এটা চুরা বাইচ্চা, এটা বাটপার, এটা প্রতারক। আপনারা অনেক সময় অউ যে বন্যার্ত মানুষর কান্দাত খাড়াইবার লাগি, তারারে সাহায্য সহযোগিতা করার লাগি আপনারা টেকা পয়সা দেরা, অউ ধরনের দালাল মাধ্যমর গেছে দেওয়ার ফলে কিতা অর? আপনারা তো মানুষর দুঃখ দুর্দশা দেখিয়া, তারার কষ্টে, মানে কষ্টে নিজেরে সামলাইতে না পারিয়া, যাতে একটু কষ্টর ভাগিদার অইতা পারইন, অটার লাগি নানান ধরনের সাহায্য সহযোগিতা, টেকা পয়সা পাঠাই দেইন দেশো। কিন্তু আপনারার টেকা ইয়া হরি যায় অউ ধরনের দালাল অকলতর গেছে, বাটপার অকলতর গেছে। আপনারা ই জিনিসটা আর কুনু সময় করবা না। আপনারা যদি বন্যার্ত মানুষ, গরিব, দুঃখী, মেহনতি মানুষরে সাহায্য সহযোগিতা করতা চাইন, তাইলে ই ধরনের প্রতারক অকলতর গেছে টেকা পয়সা দিবা না, ডাইরেক্ট তারারে সাহায্য সহযোগিতা করবা। কারণ ই ধরনের প্রতারক অকলতে সবসময় গরিবর হক মারিয়া খায়।